ขอยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มาทุกบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต้นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คือคุณพระพุทธเจ้าผู้รู้ผู้ตื่นผู้เบิกบาน ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมในพระธรรม อันเป๋นกำสั่งสอนของพระสัมมาสัมพุทธเจ้าตรัสไว้ดีแล้ว ขอนอบน้อมในคุณพระอริยสังฆเจ้าตังหลาย พระสาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดี ปฏิบัติชอบ ปฏิบัติตรงแล้ว ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกตน ขอความสุข ความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยม สาธุชน พุทธศาสนิกชน ชาวพุทธบริษัทตังหลาย ในลำดับต่อจากนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะ ของตางสถานีวิทยุกระจายเสียงแม่ขะจานโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนา ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยลิงก์สัญญาณไปตี้สถานีวิทยุตี้ได้รับสัญญาณไป 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายของคลื่นสีขาวเพื่อชาวประชา ในโอกาสลำดับต่อจากนี้ก็จะได้นำทุกท่านศรัทธาญาติโยมเฮาเข้าสู่รายการธรรมะ มีจื้อรายการว่ารายการธรรมะบันเทิงใจ๋ ทุกๆ วันจันทร์และวันอังคาร ตั้งแต่เวลา 18 นาฬิกา 10 นาที จนถึงเวลา 2 ทุ่ม ก็ได้มาพบปะกับรายการธรรมะบันเทิงใจ๋ ตี้จะได้หยิบยกเอาธรรมะข้อคิดคติธรรม และการแสดงพระธรรมเตสนาแบบปื้นเมือง เป๋นก๋านอนุรักษ์ฮักษาก๋านเตสน์ธรรมปื้นเมืองล้านนาของเฮา หื้อฮักษาหื้อคงไว้ ในกำสำนวน แล้วก็กำต่างๆ ตี้ได้พรรณนาโวหารข้อคิดคติธรรมตี้ปรากฏอยู่ในธรรมปื้นเมือง ในแต่ละเรื่อง ก็ศรัทธาญาติโยมก็จะได้มีก๋านศึกษาไปตวย บางเตื้อบางทีเป๋นกำบ่าเก่าโบราณ เป๋นกำเมืองของเฮาแต๊ๆ เนาะ บางทีกำบางกำอาจจะสูญหายไปพ่องนะ เฮาบ่ได้ใจ๊ บ่ได้ระนึก บ่ได้กึ๊ด แต่ก็จะมาปรากฏในพระธรรมเตสนาปื้นเมืองโดยเป๋นส่วนมาก ตี้จะฮักษาเอาไว้ ฮักษาตึงกำสอน ฮักษาตึงวรรณกรรม ฮักษาอักขระวรรณยุกต์ กำเมืองอย่างต่างๆ จะอยู่ในธรรมปื้นเมืองตี้นำมาเตสน์หื้อศรัทธาได้ฟัง ซึ่งวันจันทร์ตะวานี้ก็ต้องขอสุมาอภัย ได้งดจัดรายการไป 1 วัน เนื่องจากติดธุระตางวัด และวันนี้วันอังคารก็เป๋นช่วงของก๋านเตสน์เตสนาธรรมปื้นเมืองเหนือ เรื่องเจ้าสุวัตกุมารเขียวสองมอน จะเป๋นจาใด วันนี้อาตมาภาพจะได้หื้อสามเณรเป๋นองค์เตสน์เตสนาธรรม และก็สรุปธรรมหื้อกับป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ญาติโยมสาธุชน เด็กละอ่อนเยาวชน ตี้มีความสนใจ๋นะ ใฝ่ในก๋านเรียนรู้ศึกษาธรรมะ เฮียนทั้งทางโลก เฮียนทั้งทางธรรม ประกอบกั๋นไป หื้อได้ความฮู้ปัญญาตี้แจ่มแจ้ง ป้องกั๋นก๋านเอาความฮู้ไปใจ๊ในทางตี้ผิด อย่างเฮาหันในโทรทัศน์ หันในสื่อต่างๆ บางทีความรู้ทางโลกก็ใช่ว่าจะทำหื้อคนมีคุณธรรมเสมอไป อย่างก๋านแข่งขันบางรายการ ซีเกมส์ตี้ปิดพิธีตี้ผ่านมา ก็มีประเด็นต่างๆ ตี้มีก๋านทุจริต เนาะ ทุจริตในก๋านเข้าแข่งขัน ซึ่งก็เป๋นระดับชาติตวย ก็เพราะว่าหยัง ก็เพราะว่าขาดคุณธรรมตั๋วนี้ไป ฉะนั้นก็จะต้องตระหนักในก๋านตี้จะนำธรรมะหื้อเกิดความละอายแก่ใจ๋ตี้เฮาจะทำทุจริต บ่ว่าจะเป๋นก๋านประพฤติปฏิบัติด้วยก๋าย ด้วยวาจา ด้วยใจ๋ เมื่อความฮู้เฮามีนัก เพื่อป้องกั๋นก๋านนำไปใจ๊ในตางตี้ผิด ก็จะต้องมีธรรมะควบคู่เสมอไป หื้อเกิดความละอายในสิ่งตี้เฮากำลังจะทำ ในสิ่งตี้เฮาจะกึ๊ดจะทำอยู่ตี้มันบ่เหมาะสม ด้วยประก๋านต่างๆ ก็ด้วยเฮามีหิริโอตตัปปะ ความเกรงกั๋วต่อวิบากต่อผลของก๋านกระทำของเฮา นะ ตี้มันจะส่งผลมาหื้อ หากมันเกิดผิดพลาดไปแล้ว นะ มันก็ยากตี้จะแก้ไขได้ นะ ก็ทำหื้อเกิดปัญหาต่างๆ ขึ้นมา ทั้งนั้นทั้งนี้ ธรรมะก็ย่อมควบคู่กับคุณธรรม จริยธรรม ในก๋านฮ่ำเฮียนศึกษา ณ ปัจจุบันยิ่งสำคัญ เพราะความฮู้บางที ถ้าความฮู้ตางโลกยิ่งสูงก็ยิ่งห่างธรรม หากบ่ศึกษาประกอบควบคู่กั๋นไป ยากตี้จะเข้าใจ๋ในเป้าหมายชีวิตอย่างถ่องแท้ ยากตี้จะเกิดความเกื้อกูลกั๋น เอาความฮู้ตี้ได้เฮียนน่ะ นำไปใจ๊หื้อเกิดประโยชน์สูงสุด ดังนั้นคุณธรรมธรรมะต่างๆ ก็จะเป๋นองค์ประกอบ หรือเป๋นแนวทางตี้จะช่วยในก๋าน เป๋นแนวทางตี้จะฝึกจิตฝึกใจ๋ของเฮาหื้ออยู่ร่วมกั๋นในสังคมอย่างเกื้อกูลกั๋น เป๋นสังคมตี้เกื้อกูล ฮักษาน้ำใจ๋ ผูกจิตใจ๋กั๋นเอาไว้ หื้อเกิดฮู้จักตระหนักเถิงผิดชอบชั่วดีในก๋านอยู่ร่วมกั๋น ทั้งนั้นทั้งนี้ อาตมาภาพ พระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก่อนตี้ได้จัดรายก๋านนี้ ก่อนตี้จะเข้าสู่รายก๋านในก๋านเตสน์ธรรม ก็จะประชาสัมพันธ์ เนื่องด้วยว่าตางวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง ก็ได้มีก๋านเตสน์ธรรมตั้งธรรมหลวงเนาะ ในงานบุญตั้งธรรมหลวงเวียงละกอน เตสน์มหาชาติ จังหวัดลำปาง ครั้งที่ 22 เพื่อเป๋นก๋านสืบสานประเพณีก๋านเตสน์มหาชาติแบบล้านนา และอนุรักษ์ส่งเสริมศาสนา ศิลปะ วัฒนธรรม และขนบธรรมเนียมอันดีงาม ในวันศุกร์ตี้ 26 ธันวา 2568 ปี๋นี้ เปิ้นจัด 2 วัน ศรัทธา วันพัด วันตี้ 25 แล้ววันศุกร์ตี้ 26 ธันวา ณ มณฑลพิธีลานหน้ามณฑปพระพุทธนิโรธานตรายชัยวัฒน์จตุรทิศ หรือหลวงพ่อดำนี่นะ ใก้ศาลหลักเมืองจังหวัดลำปาง ตำบลหัวเวียง อำเภอเมืองลำปาง จังหวัดลำปาง ก็ฝากประชาสัมพันธ์บอกบุญกับศรัทธาญาติโยม เปิ้นมีก๋านเตสน์ตั้งธรรมมหาชาติ โดยตั้งธรรมหลวงเวียงละกอน เป๋นครั้งตี้ 22 ในวันตี้ 25 ถึง 26 ธันวาคม 2568 สร้างบุญสร้างกุศลก่อนขึ้นปี๋ใหม่ เอากุศลหื้อกับตั๋วเก่า ก็เจิญจวนเน่อศรัทธาญาติโยม อาตมาภาพก็ได้ฮับเมตต๋าจากครูบาอาจ๋ารย์ ตางวิทยาลัยสงฆ์นครลำปาง หื้อได้เป๋นองค์เตสน์เตสนาธรรมกัณฑ์กุมารบรรพ์นะ เวลา 11 โมงนะ กัณฑ์ 11 โมง ปัจจุบันกัณฑ์กั้นข้าว ว่าเล่นบ่ได้ซะละ อันปุ้นกะ ตี้จริงนครกัณฑ์กะ ส่วนมากนครกัณฑ์นี่กั้นข้าวเตสน์แม่เจ้าหรอก ถ้าเป๋นสมัยแต่ก่อนนี่นะ แต่ว่าป้อหนาน ป้อน้อย ป้อหนาน โอ้ กัณฑ์กั้นข้าวงาย อันนี้เฮาก็ฉันไปก่อน หรือฉัน หันก่อนเนาะ 11 โมงก็จับพอดีกะ เวลาย่อย ถ้าอัดไปนักบ่ได้ เสียงขึ้นยาก ขึ้นแล้วลงบ่ได้นะ อันนี้ก็เวลา 11 นาฬิกา อาตมาภาพก็จะเป๋นองค์เตสน์เนาะ เจริญปอนแม่จันเน่อ แม่จันไปงิ้ว ติดต๋ามตางเฟซบุ๊ก ไลฟ์สดตางเฟซบุ๊ก ก็อนุโมทนาทุกท่านตวย สามเณรพร้อมละก็จะได้เตสน์ธรรมหื้อศรัทธาฟังเป๋นลำดับต่อไปเน่อ ครับ สารธรรมสุวัตตกุมารเขียวสองมอนผูกตี้สามนะครับ จะเป๋นอย่างใดนะครับ ขอเจิญฮับฟัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต เตวะกุมาระนัง ทิสสา เยวะ ปุญญิโต ลำดับธรรม ธรรมเตสนามาฮอดผูกถ้วนสามอันเฮานี้นา จักสนองเตเตศน์ไปหน้านี้แน่เต๊อะ ภิกขะเว ดูรา ดูกราภิกขุตังหลาย ต๋นทรงศีลใสวิเศษ ในกาละเหตุนั้นเล่า สองเจิงเจ้ากุมาร มีไว้ก๋านเป๋นท้าว มีบ่าวคืนลิงลามเต้า ว่าสองกุมารปี้น้อง อยู่สุขแห่งห้องสวัสดี ก๋ำลังดี มีก๋ำลังดีนัก โสดเต้าจ๊างแก้วโกรธปันตั๋ว แม่นยักษ์กั๋วหนีจากห้องเมือ เตะต้องเมืองคน จิ่งเอาหิมมาผาหลวงมาใส่ทับประตู๋ไว้หื้อดี บ่หื้อสองเจ้าหนีปิ๊กปอกกับย้อนออกเมืองคนแลนา แม่ยักษ์นี้นา จึงเอาหินผาหลวงก้อนใหญ่มาใส่ตึดประตู๋ หื้อมีฮูหลวงกองกั๋วสองเจ้าจองหนีไป ก็มีวันนั้นแลนา เวมายะยังขินายากุมารานิอาตานิปัญชันติ แม่ยักษ์เฒ่าต๋น ต๋นก๋านมันจักแอ่วล่าในปากว่าดงดาน สั่งสองกุมารปี้น้อง หื้ออยู่ห้องฮ่วมต้องตังเดียว อย่าจวนกั๋นแอ่วเหลวละเล่น เหลวละเล่นตังป่าหนใต้และเหนือ ตะวันตกและออกป๋ายบนนอก อย่าขึ้นผ่อสังสองเจ้าอาย หังกุมารจุ่งฟังกำแม่ แม่นี้นาจักไปหาหัวมันและลูกไม้ปั๋นสองแขนไท้หัวใจ๋ อย่าจวนน้องเขาไปแอ่วกั๋น ได้ลูกไม้แล้วนี้นา แม่จักมายังผาลาลูกไม้ เอาหื้อสองแขนไท้ต๋าเขียว แม่ก็เตียว แม่ยักษ์เฒ่าก็เตียวเข้าเถื่อนหาตุ๊กเยื่องในดง แม่ยักษ์จ๋งแอ่วล่าในป่าไม้ดงนี้ ฝูงเสือหมี ฝูงเสือหมีแหดจ๊างก๋างป่ากว้างดงดำ กั๋นสุริยาหลงลำก้ำ แม่นยักษ์ป้ำเตียวหา แม่เก็บผาลา เก็บผาลาหลายเยื่องมาหื้อเจืองกุมารว่า ดูกราสองคิงบางเอ๋ย เหยเจ้าแม่จุ่งจวนน้องเจ้าแต่มากิ๋นยังปุญจ๋าหลายสิ่ง เจ้าจอมมิ่งมากิ๋นแด่เต๊อะ ว่าลูกเหย ตะโตกุมาราตี้นี้นา จักจ๋าเถิงสอง สองกุมารปี้น้องในแอ่งห้องดงนา ไปฮู้ว่ามาต๋าเจ้าเป๋นยักษ์ป่า ก็ยิ่งกึ๊ดกว่าเป๋นคนอยู่เววน อยู่เววนตุ๊กเมื่อบ่กึ๊ดเบื่อยินดีกั๋น กั๋นแม่นี้นา จักไปดงลี้ก๋างป่ายังสังแก้วก๋ำพร้าจุวันยาม จุวันยามว่าสะหลีคิงบางเหยเจ้าแม่ แม่ก็ฮักเจ้ายิ่งคืนวันแลนา ยังมีในวันนึ่งไส้เจ้าหน่อไทยสุวัตตกุมาร ก็มาจินตนาก๋านกึ๊ดใค่เฮานี้นา อยู่นี้ก็หากเมินนาน แม่นเฮาเกยขานต้านสั่งกั๋นเข้าป่าตุ๊กวันวาน เมื่อไปหาหัวมันในป่ายังสังว่าหลายอัน คือว่าตกต๋าวันแลงออกหนใต้ฮอดหนเหนือ อย่าไปเล่นเน่อเจ้า อย่าไปเน่อเจ้า ก๋านขึ้นไปแอ่วบนผาในป่าหนาป่ากว้าง กั๋วสัตว์ใหญ่ฮ้ายพ่างดงไพร ฮู้ว่าแม่มีฮับใจ๋ ใจ๋บ่แจ้ง เฮาควรแสง เฮาควรแสงปัญหาเป๋นสารได้จะแต๊เล่า แม่นี้นาเจ้าหากสั่งไว้จุวันยามควรกะลาตังสองต๋ามไปแด่เต๊อะ เจ้าวันออกเล่ามีสังจุ่งเอาก๋านเตียวกว่าไปในป่าดงดาน จึงไปหันก๋างพรานหมู่เถื่อนมีตุ๊กข์ยังหลายอัน ดุกกองก๋านไขว่ไว้ว่าแม่ออกไท้สองเฮา ฮอยว่าเป๋นยักษ์เฒ่า ยักษ์เฒ่าขี้หนีตั๋วถอย กิ๋นสัตว์ใหญ่น้อยนานา เอามากิ๋นตุ๊กสิ่ง สองเจ้าจึงเตียวไป เตียวไปไปหนใดแถมเล่า สองเจ้าจึงไปหันดุกกองก๋านบ่ไล่กองก่อไว้ยังไง ส่วนเจ้าสายใจ๋ สายใจ๋เหยสองหน่อไปผ่อซ้ำตุ๊กปายว่า ดูกะลาใจ๋เหยน้องลาแม่เฮานี้นาเป๋นยักษ์ป่าดีหลี ยินดีขี้ใจ๋ลำบากตุ๊กข์อันได้พรากปิตาบัดนี้นา ว่าป๊นแล้วป้อยมาป๊มแม่แก้วเป๋นยักษ์ป่าอยู่ก๋างดงเขือสองคน เหลือสองคนปี้น้องยังแหงฮ้องอ่อนเริงรำ บ่ปองอาหารอิ่มต๊องกับแม่ยักษ์เฒ่าขี้หนี ก๋านว่ามันเลี้ยงอ้วนปี้ใหญ่แล้ว ก็เตียงว่าจักกว่าแก้วสองราชะแลนา ตาโต ส่วนว่าเจ้ากุมารสองปี้น้องก็ขึ้นสู่ห้องปูผางแอ่วไปมาพับจอด ขึ้นฮอดห้องไปบน จึงโดนหันคาอุบใหญ่มีอยู่หนไปเหนือ มีฝาดีตับส่อง สองเจิงเข้าต่อต๋าจง จึงไปหันไหมมนต์สองเส้นงามปันเส้นผิวใส เจ้าลันตนาผู้น้องฮ้องถามปี้ใจ๋เดียว ถามปี้ใจ๋เดียวว่า ดูกะลาสมสายเหยปี้อ้าย ปี้อ้ายอันนี้นาเหมือนดังได้ไหมคำมีสองอันตำแต่งไว้งามว่าไว้สองศอกต๋าปูนสังกาบ่น้อย งามยิ่งย้อยบริสุทธิ์ละมวล ข้าจักสุมของหื้อป้อเปื้อนงามแต๊หนอ ปูนเย้งยามนั้นนาเจ้าคำแดง เจ้าคำแดงเหยน้องลาก็กะเป๋นนาเป๋นนกแลเขียว เจ้าปี้จะเหลียวต๋าผ่องหันน้องลาหนอองค์คำอันสัจจันใจ๋มาก จึงเอาไหมออกจากคอเจ้าสอบอ เจ้าสอบอเหยน้องเนตรก็กำเป๋นเป๋นคน เจ้าต๋ามนปี้อ้ายใจ๋บ่ค่ายยินดีกับไหมสะหลีประเสริฐอันเกิดได้มีมา จึงเจียรจ๋ากับน้องแก้วว่า ก๋านเฮานี้นาเป๋นนกบิงแอ่ว น้องค่อยแซงเอามาปดยังผู้สาไหมอ่อน หื้อฮู้ห้องมานี้เฮาจักหนีป๊นจาก หากปี้นี้บินไปแลน้องนา ตะตา ในกาละนั้นเล่าเจ้าหนอจันทร์สุวัตตกุมารเอาไหมคำก๋านวิเศษเปื้อหื้อกำเป๋นเป๋นเขียว จึงเอาสุบเกี่ยว เอาสุบเกี่ยวคอเจ้าเป๋นนกแอ่วเล่าไปมายามนั้นนา รัตนาน้องลาจึงขวาออกยังคอเจ้าสอบอเป๋นเปรตเป๋นคนดังเก่า บ่สูญเผ่าไปไหน บ่สูญเผ่าไปไหน เจ้าใส่ใจ๋น้องหนออู้ต้านต่อไปมาว่า สะหลีโสภาเหย โสภาเหยน้องปี้ อย่าอยู่นี้ตะลายามเมื่อแม่มารดาไปป่ายังสังวาสหลายประก๋าน กั๋วเป๋นยักษ์มารแก่เฒ่า กั๋นเฮาใหญ่แล้วเตี้ยงจะกิ๋น ยามนั้นนาเจ้าภูมินทร์น้องลาแล่นแอ่วล่าไปมาไปหัน บ่อคำอันนึ่งมีน้ำยื่งเปียงคอเจ้าสอบอ สอบอเหยน้องลาแล่นกว่าเข้าไปดู เอามือจุ่มในน้ำ นิ้วมือซ้ำก๋ายเป๋นคำ เจ็ดล้างถูบ่ออก น้ำถอกต้องไปมา เจ้ากุมาราผู้ปี้ใจ๋บ่กี่ใจ๋บาน กั๋วแม่มาหันจักฆ่าแก้วกำพร้าสองใจ๋ ฮู้ว่าลันตนาน้องอ่อนเฮาบ่หอนป๊นตางต๋าย ยามเมื่อแม่ไพร่มาฮอดกั๋นหัก หันไปก้อยเจ้ายอดใจ๋เดียว แม่จักเตียวไปป่าเฮา เฮาอยาก เอาเฮาอยากกว่าดอมดูเถิงบนจู ปี้น้องจักเอาไม้ก้องคอไป บ่ป๊นวิสัย บ่ป๊นวิสัยละคำ แม่ยักษ์พร่ำจักมาสู่วัตกุมารต๋น ต๋นเป๋นปี้เอาปาอ่อนขาวใสมาปัน ลายมือเจ้าอ่อนบอกหื้อห่อนยักษ์หันแลนา ตะตายักขินีอาจาคัญชะติ ในกาละนั้นเล่า แม่ยักษ์เฒ่าเตียวมาหันกุมารา ปี้น้องจึงฮ้องว่าลูกมามา สองโสภาเหย ปี้น้องก็แล่นมาต้อนมารดานางก็อุ้มสองกุมารไว้บนตัก ยินนักมากข้าคอยจังสองอ่อนน้อยบุตรา แม่มารดาอุ้มห่อผ้ากอบกั๋นสัง แม่ยักษ์เล็งหันนิ้วมืออ่อนเอาผ้าผ่อนมาปัน แม่ยักษ์หันผิดหลักจึงออกปากถามใจ๋ ว่าดูกะลาแก้วใสใจ๋ละอ่อน แม่บ่ห่อนเกยหันนิ้วมือปันพระเตศ เจ้าเป๋นเหตุสันใด มือนิ้วป๋ายหนองแตก มีดน้อยแหกจับมือ เป๋นสันใดลือ สันใดลือ ลูกฮักแม่จุ่งบอกแจ้งหื้อแม่ฟังตะลา ตะโตกุมาโร เมื่อนั้นนาเจ้าสุวัตตนปี้ยินสีโศกต้องหัวใจ๋ กั๋วแม่ไขเปิดผ่องเหตุเจ้าหนอกระตำ กระตำผิดนี่นา ยินปวดพิษแสบไหม้ กั๋วยักษ์ไหม้จะกิ๋นหัวใจ๋ ยินสายสั่นเจ้าเฝ้าฟังเลโลน ยามนั้นนาเจ้าต๋ามน เจ้าต๋ามนกึ๊ดต่อบอกหื้อแม่ผ่อเล็งหันกั๋นจะหลัง ในสร้างบุญใหญ่กว้างลือจา จักได้เป๋นพระตถา พระตถาต๋นนึ่งใส้สมปานได้เป๋นดี มีไมตรีติดต่อยังเจ้าหนอ ใจ๋เดียวนึ่งทะลายามนั้นนา เจ้าต๋าเขียวน้องลาเอามือขวาในคอ อมนิ้วมือหุดออก กำนั้นนาลวดกับหาย แม่สายใจ๋ แม่สายใจ๋เล็งผ่อบ่หันต่ออันใด จึงว่าลูกจอมไว้ล้อเล่น จุ่งวิ่งเต้นมาหากิ๋นผาลาสมผัส ต๋นเจ้าจาดกุมารแม่หาพ่อมันและลูก จุ่งจวนหนอไท้รัตตกุมาร รัตตกุมารกิ๋นสุกหวานต่างเข้าสองหนอเจ้าเข้ามาและลูกเหย กั๋ว กวนเตวกุมาราปะปุญชันติ อาทาในกาละนั้นไส้แม่อ่อนไท้มารดา เถิงเวลามากล่อมสองน้อยอ่อนกุมารบ่ได้ญาณหนีจากสองเจ้าหากเล่ร่อนขึ้นเถิงต๋นตั๋วเก่าว่า วันพูกเจ๊าเฮาจักหนี เฮาจักหนีแม่นบ่มีใจ๋ดีสักหน้อย เจ้าอ่อนน้อยตังสองก้องเถิงวันพูกแล้วเจ้าหนอแก้วจักหนีแลนา ปุณณทิวเส รัตติยัง อตีเต นัตตยา เมื่อกลางคืนละลุงสายผ้าปุ้งเรื่องลายยามนานา แม่ใส่ใจ๋เจ้ากว่าสร้างไว้ว่าหลายประก๋าน หื้อสุขสำราญในห้องใน แต่ต้องผู้พาแม่จักไปในป่าหาลูกไม้มาสัน จุ่งเอากั๋นอยู่ท่า จุ่งเอากั๋นอยู่ท่ากั๋นได้แล้ว แม่จักมาแลนา เมื่อยักษ์ไก่กาเตียวกว่าเข้าป่าไม้แดนไก๋ แดนไก๋หลายเจ๋น แม่ยักษ์เล่งเตียวไป ส่วนเจ้าจอมใจ๋ปี้น้องปากตันต่อจากกั๋น สองจอมธรรมปี้น้องในแห่งห้องภูผา จึงปากั๋นขึ้นสู่ห้องไปบน ยุกเอามนต์เส้นแหลบมาอยู่แตบประตู๋ สองบุญจูปี้น้องไปสู่ห้องประตู๋ เมื่อกำถูยกกว่าหินแตกอาเป๋นตัง สองกุมารปี้น้องเอาไม้อ่อนก้องคอ สี่สบ สี่สบเหยเขียวหลากเป๋นนกแลหากสับปัน มีผิวพรรณเขียวอ่อนงามจะจ่อนผิวใส สองจอมใจ๋ปี้น้องสุบสอดก้องยังไหม สองต๋าไหลวิดวองบินสู่ห้องดงไพรสุดวิสัยต๋าผ่อ สองเจ้าหน่อจอมกั๋น ในดงตาลห้วยใหญ่ เข้าป่าไม้ไปไว สองจอมไตรบินกว้าง งามจะจ่อนผิวใส สองจอมไตรปี้น้อง สุบสอดก้องยางใหม่ อ่อนจอนลงจับกอนกิ่งไม้ ยินโศกไม้เงาหมอง ต๋าว่าร้อนต๋ามก้อย สองอ่อนน้อยกุมาร นอนดงดานก๋างป่า จึงได้กว่าไปหัน ไปหันนกปากั๋นหามฮ้อง จับกิ่งก้อมเครือนา เหนือจอมผากิ่งไม้ ไขว้กั๋นไว้ใหญ่ๆ ส่วนจอมใจ๋จาย จอมใจ๋จายใจ๋อ่อน ก็นอนพักผ่อน นอนพักผ่อนเอาแรง เมื่อแม่จอมแป้งยักษ์ป่า ไปแอ่วล่ากลางดง ต๋าวันลง ต๋าวันลง ข้าลาแม่ยักษ์ความเตียวมาจากดงนาห้วยใหญ่ ดันป่าไม้มาหา เถิงคูนาถ้ำใหญ่ บ่ได้ยินเสียงอ่อนน้อยสองใจ๋ ตุ๊กวันมาอยู่ไก๋ ได้ยินเสียงไล่เตียวกั๋นวันนี้นา วันนี้นาเป๋นสันใด ดูหลากสงัดมาก ดูหมองแต๊แลนอ ต๋าตะดูกะลา เจ้าลูกฮักแก่แม่ สังโอหันลูกแต่ตังใด ก๋างดงไพรถ้ำใหญ่ สองแขนไห้แม่ไปไหน สั่งบอกหันไหน สั่งแห่งแม่เจ้าแต่งขับหา หรือว่าไปหาอุ้มผาสุก มาหมากไปปนหาก หลงตาง มาเต๊อะเจ้าบุญขวาง ลูกฮักแม่บอกหันเจ้าแต่ตังใด เมื่อนั้นนายักษ์ใจ๋ไว เผาผางไปผ่อบนอ่างปากผา ผ่อหาไหมคำเส้นแสบ บอกหันแตบตังใด จึงฮู้ว่าสองสายใจ๋เหยปาปาย ยกอยากย้ายไปต๋ามสองสองดงลามในเถื่อน ต๋ามสองห้วยผาจันในดงดานก๋างป่า แอ่วล่าเล่นสะแหวงยังสองบุตต๋าลูกเต้า เตียวเข้ากว่าในดง บอกหันสองปันปวง สองปันปวงปี้น้องในแห่งห้องดงไพร ตุ๊กเจ็บใจ๋นักแก่ บอกหันสองเจ้าแต่ตังใด ต๋าตะยา ต๋าตะปิญาปุณต๋า ดูกะลาสองใจ๋ใจ๋เหย เอ๋ยลูกฮักแม่ยังบ่หันเจ้าแต่ตังใด น้ำต๋าไหลผักนา อินดูลูกกำพร้าตังสอง สะหลีบัวต้องเหยเจ้าแม่ยังบ่มาเล่นแต่ศาลา ฮู้ว่าสองบุตต๋าไปดงดานหอมหอย ดงดานหอมหอย แล่นยาน้ำวังใส ลูกใส่ใจ๋สองเจ้าจึงอยากเข้าหากิ๋น ฮู้ว่าสองนารินยังอยู่ แม่บ่ฮู้ว่าลูกนี้นายามนั้นนา แม่ยักขินี โอย โอยหนอ มาฮ้องไห้เข้าป่าไม้ ขับหาเตียวมากา ต๋ามจ่องไปฮอดห้องตางไก๋ ตกแดนไปนักโยชน์ แม่ยักษ์หลวดเตียวไปสูนวิสัย ต๋าผ่อจึงหันเจ้าหน่อเลียงกั๋น ยามนั้นนาสองจอมธรรมฮู้แล้ว แม่ยักษ์แก้วตวยมา จึงเจรจ๋าตุ๊กอย่างอันเป๋นเครื่องภาษา ยามนั้นนาแม่ยักษ์ไหลต๋าผ่อหันสองเจ้าหน่อกุมาร จึงเจรจ๋าตานปากแม่ฮักลูกมากตังสอง ดังลือมาป๋องละแม่หมองอยู่นี้สันใด ก็เยียวว่าสองใส่ใจ๋ยังอยู่ แม่จึงบ่ฮู้จึงขับหาเอาผาลา ผาลาและลูกไม้หื้อสองแก่นไท้จุวันยาม ดังลือสองกุมารมาอยู่ในตี้หมู่ดงไพรมาเต๊อะนา โอยลงมาเต๊อะสองใส่ใจ๋เหยเจ้าแม่ แม่ฮักสองหน่อเนาบุตต๋า ฮักเตียมองค์ปี้น้อง อย่าขิงข้องอันใด ป่อเป๋นภัยแก่ลูกเจ้าสอง จุ่งลงมา สูงลงมาแด่เต๊อะลูกเหย ตะโตกุมารโล ส่วนว่าเจ้ากุมารผู้ปี้ฟังแม่เจ้ามาตากอันขานมาตานปาก พรากมาจากคูหา จึงมีวาจ๋าตานต่อว่า ข้าแด่แม่เป๋นเจ้า อย่าโศกเศร้าสันใด ลูกใส่ใจ๋จะกล่าวขอลาแม่เจ้าเมือเมือง ขอแม่ทะลง ยังอยู่ในถ้ำคูหา ลูกบุตราจักลากว่าแม่ เจ้าอย่าเคืองใจ๋ อย่าอาลัยลูกเต้า อย่าอาลัยลูกเต้า จักปิ๊กปอกเข้าเมือง เมืองอยู่ถ้ำหลวงเมินนักแก่ ขอแม่จุ่งอยู่สบาย ลูกถวายวันตา วันตาแม่เจ้าอันได้เลี้ยงลูกเฮาตังสอง หากบ่มีแม่ป้องเอาไว้ ลูกแก่นไท้ก็เตี้ยงจักต๋าย ขอบุญโผดผาย โผดผายเจ้าแม่กระนำ ตี้แต่ในดง ขอได้เอาต๋นไปเกิดจั๊นฟ้าเลิศไปบน อย่าได้เววนโศกไหม้ หื้อกลับจาติได้เป๋นคน ขอกุศลตวยสร้าง ป๊นจากโรคร้ายโรคา ขอลูกลา ขอลาแล้วเจ้าจากไปแล้วเล่า บ่คืนมา นั่นจุ่งจักมีแจ้งแต๊ดีหลี เน เนตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุสุวัตตกุมาร กุมารเขียวสองมอนผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ ครับ นะ สำหรับพระธรรมเทศนานะครับ สุวัตตกุมารนะครับ เขียวสองมอน ผูกตี้สามนะครับ ก็มาเถิงต๋อนต่อจากต๋อนตี้แล้วนะครับ คือผูกตี้สองนะครับ คือว่าเมื่อปู่เศรษฐีนี่ได้เมียใหม่นะครับเนาะ ก็ฟังกำเมียใหม่นะครับ เอาลูกไปป่อยนะครับ เอาลูกไปป่อยไว้ก๋างป่าเหียนะครับเนาะ บางทีก็ว่า เออ นะครับ ป่อยได้สักกำเตียวออกมานะครับ ก็กึ๊ดเถิงลูกนะครับเนาะ โอ้ แม่กำอยู่ เฮายังมาเยียะอี้ล้ำเหลือนะครับ ยังมาฟังกำแม่ใหม่นะ ฟังแต๊ฟังว่า ก็เตียวปิ๊กไปนะครับ จะเอาลูกปิ๊กมา กองเตียวไปแผวลูกนะครับ ก็กึ๊ดเถิงหน้าเมียเมาะนะครับ โอ้ ถ้าเมียฮัก ถ้าเมียใหม่ละเฮาลูกนะครับ เฮาอยู่ได้ใผอ่ะนะครับ ก็เลยตัดสินใจ๋นะครับ เออ เอาเมียดีกว่านะครับเนาะ เนี่ยครับ ย้อนว่าหลงนะครับเนาะ หลงฮักนะครับ หลงจะบ่เข้าดุกดำนะครับเนาะ หลงจะบ่นี่ตี้ว่าเอาลูกตั๋วเก่าไปขว้างไว้ในป่านะครับ หลังจากปิ๊กมานะครับเนาะ เมียใหม่ก็ เออ ยินดีจัดนักนะครับ โอ้ เกียมข้าวป๋าอาหารไว้ถ้านะครับ ครับ หลังจากเจ้าสุวัตกุมารนะครับ กับน้องนะครับเนาะ โดนละนะครับ ละอยู่ในป่านะครับ ก็เตียวเซาะหาป้อนะครับเนาะ เซาะหาไขว่ป่านะครับ บางทีว่า เออ ป้อถ้าอย่าไปเซาะหัวมันลูกไม้ก้านะครับ ก็ว่าโดนเสือนะครับ โดนหมีก็เอาไปกิ๋นเหียนะครับเนาะ ก็เตียวไปนะครับ จ๋นปอค่ำปอแลงนะครับเนาะ ก็ตึงปะนะครับ เตียวไปได้จาดเมินนะครับ จ๋นอ่อนนะครับเนาะ จ๋นปออ่อนนะครับ จ๋นปออิดปออ่อนนะครับ เตียวป่าเป๋นวันค่ำนะครับเนาะ ก็เซาะหาหัวมันลูกไม้กิ๋นนะครับเนาะ เซาะกิ๋นไปต๋ามนั้นนะครับ กองว่าหันหัวมันลูกไม้เนี่ยก็เก็บกิ๋นหั้นนะครับ จ๋นหม้อยหลับไปนะครับ มันกองหลับไปนะครับเนาะ นางยักษ์นะครับ แลงเปรตนะครับ เป๋นคนนะครับเนาะ เข้ามาหาสองกุมารนะครับ ก็เลยเอาปาสองกุมารไปเลี้ยงนะครับเนาะ ก็เอาสองกุมารไปเลี้ยงไว้ในถ้ำนะครับ ก็เลี้ยงสองกุมารนะครับ ออมเปาะออมป๋อยนะครับ เลี้ยงนะครับ ประคบประหงมจัดดีนะครับเนาะ เมื่อได้ก๋านได้ยากนะครับ ตกเมื่อวันมานะครับ ก็ออกไปหาหัวมันลูกไม้นะครับ เติงคาบก็เอาหัวมันลูกไม้มาหื้อกิ๋นนะครับ หลังจากเลี้ยงสองกุมารนะครับ ถือว่าใหญ่นะครับเนาะ ใหญ่มาเป๋นบ่าวน้อยเนี่ยนะครับ เมื่อสองกุมารใหญ่ขึ้นมาแล้วนะครับ ก็เกิดสงสัยนะครับ ว่า เอ๊ะ จะใดว่าแม่นะครับ ออกไปเซาะหาหัวมันลูกไม้นะครับ ย่ำเอาจิ๊นเอาหยังหื้อเฮากิ๋นพ่องนะครับ หลังจากนั้นก็กึ๊ดเถิงกำสอนแม่นะครับเนาะ ว่า ลูกเหยนะครับ จะไปขึ้นไปบนถ้ำเน่อนะครับ จะไปไปตางเหนือเน่อ จะไปไปตางตก ไปไปตางออกนะครับเนาะ หื้ออยู่กับบริเวณนี้เน่อนะครับ หลังจากสองกุมารได้ใหญ่มานะครับ ก็มากึ๊ดเถิงกำสอนแม่ว่า เฮ้ย จะใดว่าบ่หื้อไปนะครับ มันมีอะหยังอยู่หั้นนะครับเนาะ ด้วยความตี้ว่าเป๋นละอ่อนนะครับเนาะ หมอกเป๋นบ่าวน้อยนี่นะครับ สมองก่ำลังแล่นนะครับเนาะ ก็เกิดสงสัยนะครับ ว่า โห จะใดมาห้ามนะครับ ก็เลยรอก่อนนะครับ รอสักวันก่อนนะครับ จะเข้าไปผ่อนะครับ เข้าไปผ่อ ตี้แม่ได้ห้ามไว้นะครับ ก็เลยเข้าไปนะครับ เข้าไปผ่อตางวันตกนะครับ ก็หันมีก้ากองดูกนะครับเนาะ ตึงหมูตึงหมีนะครับ หันดูกนะครับ เหียหายย้ายเหยียดนะครับเนาะ หลังจากนั้นนะครับ ก็เลยเตียวไปผ่อนะครับ ตังหน้าแหมนะครับ ก็ไปปะใส่ดูกแหมนะครับ จากนั้นก็ขึ้นไปผ่อบนถ้ำนะครับ เอ๊ะ มันมีอะหยังนะครับ แม่หยังมาห้ามแต๊ห้ามว่านะครับ ก็เลยขึ้นไปผ่อบนถ้ำ ปะโถ นะครับ เป๋นอูบตองนะครับเนาะ อูบทองนะครับ เริ่มหมับมาหมับนะครับ ก็เลยเตียวเข้าไปผ่อใก้ๆ นะครับ หลังจากเตียวเข้าไปผ่อแล้วนะ ก็พบว่า เฮ้ย เป๋นไหมนะครับเนาะ เป๋นไหม เป๋นสร้อยคำนะครับ สร้อยคำสองเส้นนะครับ อย่ามาจับแต๊จับว่านะครับ หลังจากปะใส่สร้อยคำสองเส้นนะครับ ผู้เป๋นน้องนะครับ กุมาร ก็เลยลองยุบมาใส่ผ่อนะครับ ก็เอามาใส่แล้ว โห โห นะครับ ก๋ายเป๋นนกแร้เหียนะครับเนาะ ก๋ายร่างเป๋นนกแร้นะครับ หรือว่าเปิ้นฮ้องหยัง นกแก้วนะครับเนาะ ก๋ายเป๋นนกแร้นะครับ ว่า โห เจ้าสุวัฒน์ก็สะดุ้งนะครับ ว่า โห น้องจะได้ก๋ายเป๋นนกแร้นะครับ ก็ลาเข็ดเปียสร้อยออกนะครับ ก็ก๋ายกลับเป๋นคนดังเก่านะครับ ก็เลย โอ้ โอ้ นะครับ ตึงดูก ตึงสร้อยนะครับ ตึงอูบตองนะครับเนาะ โอ้โห นะครับ แม่เฒ่าตี้เลี้ยงเฮามานี่เป๋นยักษ์ลูนี่นะครับ จะเยียะอย่างใดนะครับ ก็ได้อู้กั๋นสองปี้น้องนะครับ โอ้ แม่เฮาเป๋นยักษ์นี่นะครับ แม่เลี้ยงเตี้ยเลี้ยงเฮานี่เป๋นยักษ์นะครับ จะเยียะจะใดนะครับเนาะ เจ้าสุวัฒน์นะครับ ก็ปรึกษากับน้องนะครับเนาะ หลังจากถามกั๋นไปถามกั๋นมานะครับ สรุปได้นะครับ จากมันฮ้องว่าหลักฐานนะครับเนาะ มีตึงดูก มีตึงอูบตองนะครับ ก็แน่ละนะครับ ว่าอันเนี้ย แม่เฒ่านี่เป๋นยักษ์นะครับ อยากฮู้แล้วก็วางแผนแหละนะครับ วางแผนว่า เอ๊ะ ถ้าวันเหมาะๆ นะครับ เอาซุบ เอาสร้อยสองเส้นนี่ซุบนะครับเนาะ ก๋ายเป๋นนกแร้งนะครับ แล้วก็บินหนีเหียนะครับ หื้อมันป๊นไปเหียนะครับ เพราะว่าอู้ เจ้าสุวัฒน์ก็อู้กับน้องนะครับ ตี้ว่าแม่เฒ่าเอาเฮามาเลี้ยงนี่ ถ้าจะหื้อเฮาใหญ่แหมน้อยนะครับเนาะ มันก็ใหญ่แหมน้อย ก็ถ้าจะเสร็จละนะครับ ถ้าจะโดนกิ๋นเหียนะครับ ก็เลยตกลงกั๋นนะครับ มันเซาะวันเหมาะๆ สักวันก่อนนะครับเนาะ จะหนีออกไปนะครับ หนีออกจากถ้ำนะครับ แต่วันนี้ยังบ่ได้เตื้อนะครับ ว่านางยักษ์นี่เอาบ่าหินมาปิดตางไว้เหียนะครับ ปิดถ้ำไว้เหียนะครับ ครับ หลังจากนั้นนะครับ สองกุมารก็เตียวไปผ่อตางเหนือเลยนะครับ เตียวไปตางเหนือก็ฮกไปปะใส่บ่อน้ำนะครับ น้ำหมอกเปียงคอนนี่นะครับเนาะ ก็กึ๊ดสงสัยนะครับ โดยความตี้ว่ากุมารนะครับ ต๋นเป๋นน้องนี่ เป๋นละอ่อนน้อยนะครับเนาะ ก็ตี๋นโวยมือโวยนะครับ เอามือนะครับ เอานิ้วก้อยเข้าไปจุ่มนะครับเนาะ ก้อยเข้าไปจุ่มนะครับ จุ่มป๋ายก้อย โอ้โห จักมาโฮะนะครับ นิ้วก๋ายเป๋นตอง ก๋ายเป๋นทองไปเหียนะครับ เจ้าสุวัฒน์กุมารก็กึ๊ดในใจ๋บอก เอานะครับ เอาละเฮ้ยนะครับเนาะ กองแม่ยักษ์มาฮู้นี่ ก๋ำลังจะโดนกิ๋นนึกกู้เหียนะครับ ก็เลยใจ๋ตุ้มๆ ต่อมๆ นะครับ อยู่กับเนื้อกับตั๋วนะครับ กั๋วว่าน้องนี่จะโดนกิ๋นนะครับ โดนแม่เฒ่านี่กิ๋นนะครับ ก็เลยเซาะผ้าเลยนะครับ เซาะผ้ามา เอาได้ผ้าเก่านะครับเนาะ ผ้าเก่าแม่เฒ่านะครับ ก็เอามาปันไว้นะครับ กองปันไว้แล้วนะครับ วางแผนกั๋นแหมนะครับ ว่าจะหนีออกไปอย่างใดนะครับเนาะ เพราะนั้น แม่เฒ่านะครับ นางยักษ์ไปเซาะหาหัวมันลูกไม้ได้แล้วนะครับ ก็เข้ามาหานะครับ เข้ามาหาสองกุมารนะครับ ก็เอิ้นฮ้องสองกุมารมานะครับ ฮ้องลูกตังสองมานะครับ เออ มากิ๋นหัวมันลูกไม้เพ่นะครับ แม่เซาะมาหื้อนะครับ จะนักจัดหลายนะครับ หลังจากเจ้าสองกุมารนะครับ หล่นมานะครับเนาะ แม่เฒ่านะครับ นางยักษ์เฒ่านี่ก็อุ้มขึ้นตักนะครับ เล่นกับสองกุมารนะครับเนาะ ก็อู้ไล่อู้ไล่นะครับ ก็เหลียวไปหันนิ้วนะครับ นิ้วก้อยของกุมารเป๋นน้องนะครับ ก็เลยถามนะครับ ว่า โฮะ จะใดแม่บ่เกยหันนะครับเนาะ ไปได้แผลตี้ไหนมานะครับ โดนมีดจับกา โดนบ่าหินหนีบนะครับ ก็เล่นแล้วผะเลิดนะครับเนาะ ครับ หลังจากนั้น นางยักษ์เฒ่าขอพรนะครับ ขอพรตี้นิ้วก้อยนะครับ เจ้าสุวัฒน์กุมารก็เอานะครับเนาะ จะเยียะอย่างใดนะครับ หื้อนางยักษ์เฒ่านี่หันนะครับ เอากึ๊ดนะครับเนาะ กึ๊ดจะใดก็ตึงฮอดนะครับ ว่าตั๋วเก่าก็อยู่บนตักนางยักษ์เหมือนกั๋นนะครับเนาะ หลังจากนั้นนะครับ เจ้ากุมารตั๋วน้องนี่ ความตี้ว่ากั๋วนะครับ กั๋วนะครับ ก็เอานิ้วก้อยเข้าปากเลยนะครับ เอานิ้วก้อยเข้าปากนะครับ ขบไว้นะครับเนาะ กองเอานิ้วก้อยออกมานะครับ ก็โฮะนะครับ ทองก็หายนะครับ ทองหายไปละนะครับ เจ้าสุวัฒน์กุมารก็ใจ๋ดีขึ้นมานะครับ หลังจากนางยักษ์บ่หันหยังนะครับ ก็กึ๊ดว่าลูกถ้าจะเล่นกั๋นได้นะครับ ก็เลย เออ นะครับ หื้อสองกุมารนี่กิ๋นหัวมันลูกไม้หื้ออิ่มเหียก่อนนะครับ กิ๋นหัวมันลูกไม้หื้ออิ่มนะครับ หลังจากนั้นนะครับ เมื่ออิ่มแล้วนะครับเนาะ ก็ตกค่ำแลงมาก็ปากั๋นเข้าหลับนะครับ ตื่นมานะครับ ตื่นมาเมื่อเจ๊านะครับ เจ้าสุวัฒน์นะครับ กับน้อง ได้โอกาสแล้วนะครับ นางยักษ์ออกไปเซาะหัวมันลูกไม้นะครับ เจ้าสุวัฒน์กับน้องนะครับ ก็ปากั๋นหนีแหละนะครับ เอาสร้อย เอาไหมคำนะครับ สร้อยไหมคำมาซุกนะครับ ก๋ายเป๋นนกแลตึงกู้ก็หนีนะครับ หนีไปได้บ่ไก๋นะครับ นางยักษ์ปิ๊กมาเซาะหา ปะตวยเซาะหานะครับ หลังจากตวยเซาะหาแล้วนะครับ ก็ไปปะเจ้าสุวัฒน์กับน้องนะครับ เจ้าสุวัฒน์ก็เลยว่า เออ บ่ได้หนีไปไหนนะครับ จะปิ๊กเมือเมืองนะครับ ขอแม่เจ้านี่อย่าได้กังวลเต๊อะนะครับ นางยักษ์ก็ปล่อยไปครับผม สำหรับพระธรรมเทศนานะครับ เจ้าสุวัฒน์กุมารเขียวสองมอนผูกตี้สามก็จบลงไปแล้วนะครับ แล้วก็เวลาหมดพอดีสำหรับช่วงแรกนะครับ ได้มาฟังกั๋นต่อนะครับ ฟังธรรมะต่อช่วงตี้สองครับผม ก็ขอเจริญพรมายังศรัทธาญาติโยมสาธุชน พุทธศาสนิกชน ทุกผู้ทุกท่าน ในช่วงที่สองของรายการธรรมะบันเทิงใจ ของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ซึ่งในช่วงแรกของรายการธรรมะบันเทิงใจตี้ผ่านมา ก็ได้หื้อสามเณร จื้อเล่นว่าสามเณรใหม่นะ สามเณรใหม่ก็ได้เตสน์ธรรมเรื่องสุวัตตะกุมารเขียวสองมอนผูกตี้สาม พร้อมด้วยก๋านสรุปธรรมไว้แล้ว ศรัทธาญาติโยมก็ได้ยินได้ฟังก๋านแสดงพระธรรมเทศนาของสามเณรผ่านไป ก็เข้าสู่ช่วงตี้สองของรายการ หลังจากตี้พักเบรกไป หลังจากตี้พักเบรกรายการในเวลา 19 นาฬิกา จะถึง 19 นาฬิกา 30 นาที ก็กลับมาฟังรายการธรรมะบันเทิงใจในช่วงตี้สองกั๋นต่อ ทางนั้นทางนี้ญาติโยม ช่วงนี้ก็ใก้เทศกาลปี๋ใหม่ เทศกาลปี๋ใหม่ของสากลนะ ของสากล ศรัทธาญาติโยม ถ้าปี๋ใหม่เมืองเฮาก็เดือนเมษาปู๊น เดือนเมษา ก็ในช่วงนี้ก๋านขับรถขับราบนท้องถนน ก๋านสัญจร ตลอดถึงก๋านเดินทาง บ่ว่าจะเป๋นด้วยวิธีใด เฮาก็ต้องระมัดระวังนะ ศรัทธา ในช่วงนี้ อุบัติเหตุมันนัก โดยมากคนตังหลายก็กลับไปเฉลิมฉลองกั๋น ปิ๊กบ้านปิ๊กจองพร้อมครอบครัว เมื่อมาก็เพื่อจะพักผ่อนหย่อนใจ๋ หาความสนุกรื่นเริง แต่ก็ต้องมีสติประคับประคอง สติเป๋นเครื่องตื่นอยู่ในโลก ต้องตื่นตั๋วอยู่ตลอดเวลา พยายามบ่หื้ออบายมุขเข้าครอบงำนักล้ำไป เพราะมันจะเป๋นเหตุหื้อเกิดอันตรายต่างๆ และผลตี้ออกมาเนี่ย ตี้บ่น่าพึงชมอะ บ่ว่าจะเป๋นก๋านแสดงตางพฤติกรรมก็ดี ก๋านขาดสติ เกิดความประมาทก็ดี มัวแต่สนุกสนานล้ำไป มัวเพลิดเพลินล้ำไป บางทีก็ทำหื้อเกิดความสูญเสียทั้งทรัพย์สิน ทั้งร่างกาย ทั้งชีวิต ก็ต้องระมัดระวัง ตางหน่วยงานต่างๆ เปิ้นก็ออกมาจ้วยกั๋นรณรงค์ บ่หื้อประมาท โดยเฉพาะก๋านดื่มกิ๋นสุราเมรัยต่างๆ เหล่านี้ อันเป๋นเหตุหื้อขาดสติ ความตื่นฮู้ตื่นตั๋ว ขณะตี้ก่ำลัง บ่ว่าจะเป๋นขับรถขับราก็ดี บ่ว่าจะเป๋นก๋านใจ๊ชีวิตก็ดี หรือพฤติกรรมต่างๆ ตี้แสดงออกก็ดี ต่างๆ เหล่านี้ เพราะว่าหากสนุกสนานเลินเล่อจนเกิดความประมาท จนขาดสติ มันก็จะเกิดผลเสียขึ้นมากกว่าผ ลดี นะ เฮาก็กลับมาฉลองปี๋ใหม่กับครอบครัวกั๋นอย่างมีความสุข สำคัญนั้นก็คือตระหนักฮู้ในสิ่งตี้เฮาทำไปในอดีต ข้อผิดพลาดต่างๆ เก็บมาคิดเป๋นบทเรียน ในก๋านจะเริ่มต้นต่อยอดไปแหมปี๋นึ่ง ฉลองปี๋ใหม่เคาน์ดาวน์นะ เคาน์แปลว่านับลงเนาะ นะ อย่างเปิ้นนับ 10 9 8 7 6 5 4 3 2 1 นะ จุดพลุกั๋นต้มตั้มต้มตั้ม เป๋นต๋าดีสวด เป๋นต๋าดีเตสน์เนี่ย แต่นะ ศรัทธา อย่างสวดมนต์ข้ามปี๋เนาะ บางวัดเปิ้นก็จัดกั๋น บางวัดก็จัดสวดมนต์ข้ามปี๋ หื้อศรัทธาสร้างความดีสร้างกุศล ปี๋ใหม่ หื้อได้กุศลกับตนกับตั๋ว กับครอบครัว แต่บางวัดตี้เปิ้นมีความสัปปายะเนาะ บ่ติดชุมชน เหมาะแก่ก๋านปฏิบัติธรรม เปิ้นก็จัดกั๋นไป อย่างปี๋นี้นี่วัดดอนจันทน์นี่ขอพักก่อน มันหลายงานล้ำไป หลายก๋านหลายงาน แต่ก็บ่ใจ้พักนะ ศรัทธา เฮาจะมีก๋านทำบุญตักบาตรอยู่ วัดดอนจันทน์อาตมาภาพนี่จะไปพร้อมกั๋นปู๊นน่ะ ตานข้าวใหม่สถานีต่อไปอะ วันพูกวันฮือนี่เขาชิงกระเบลกระเบลกั๋นละ 25 ปู๊นน่ะ ของเฮาสถานีของเฮาวันตี้ 3 ปู๊น ตานข้าวใหม่เผาหลัวพระเจ้าปู๊น ตานข้าวใหม่ ตานหาบรรพบุรุษ ระลึกเถิงคุณความดี ญาติปี้น้องตี้เปิ้นได้มีความอุปการะ เป๋นอุปการีเฮา อุปการะต่อเฮา แม้นว่าจะล้มหายต๋ายจากไปเมินน่ะ ต๋ายเก่าเน่าเมินตังหลายน่ะ ตลอดเถิงเตบุตรเตวดา คุณข้าวคุณน้ำ คุณแผ่นดิน เฮาระนึกกึ๊ดเถิงสิ่งเหล่านี้ อันเป๋นบุญเป๋นกุศล เฮาข้ามไปเลย เฮาข้ามกะปี๋ เฮาข้ามวัน หัวหน้าพานบางตี้นี่เปิ้นก็อาจจะจัดกั๋นนะ อาจจะจัดกั๋นสวดมนต์ข้ามปี๋ต๋ามกระแสเนาะ ต๋ามก๋านส่งเสริมเนาะ ส่งเสริมดีกว่าไปตังนอกตังปัง เกิดอันตรายหยังต่างๆ นานา ดื่มน้ำเมาเที่ยวเมื่อคืนเนี่ย ล้วนเกิดอุบัติเหตุได้ง่าย เกิดภัยต่างๆ เสียเงินเสียทองเสียทรัพย์สินนะ ดื่มน้ำเมาเที่ยวก๋างคืน เที่ยวดูกั๋นละเล่น เล่นก๋านพนัน ก๋านคบคนพาลคบคนชั่วเป๋นมิตร ก๋านเข้าไปสู่สถานตี้อโคจร มักจะเกิดอุบัติเหตุได้ง่าย แล้วก็ก๋านเกียจคร้านก๋านทำงาน ก๋านบ่เอาก๋านเอางาน ก๋านบ่รับผิดชอบต่อหน้าตี้ อันนี้เป๋นอบายมุขเหตุตี้กีดกั๋นความเจริญก้าวหน้านะ เฮาก็หวังหื้อปี๋ใหม่นั้นเป๋นก๋านเริ่มต้นตี้ดี สิ่งตี้มันผ่านมาแล้ว สิ่งตี้มันบ่ดี ก็ละทิ้งไป พยายามใจ๊ความเพียรตบะเผา เผาความโลภ ความโกรธ ความหลง สังเสเฮเมา ความประมาทเลินเล่อ หื้อใจ๊ตบะคือความเพียร ความอดทนเผา เผาสิ่งเหล่าเนี้ยได้กุศล เผาเหล่านี้ได้บุญ บ่ใจ้ว่าปล่อยหื้อโลภะ โทสะ โมหะ เผาจิตใจ๋ของเฮา แต่เฮาต้องเผามัน ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย เผาในตี้นี้หมายเถิงหยัง ใจ๊ตบะ ใจ๊ความเพียรเผากิเลสตัณหานะ โลภะ โทสะ บางทีเผาความขี้เกียจ เผานิวรณ์ตี้ปิดกั้นคุณงามความดีเฮา บ่หื้อเฮาเยียะก๋านเยียะงาน ปิดกั้นความดี ความเจริญในหน้าตี้ก๋านงาน ว่าความง่วงเหงาหาวนอน ความฟุ้งซ่านในจิตในใจ๋ ความลังเลสงสัย จะทำดีบ่ทำดี จะดำเนินก๋านอย่างใด หรือปล่อยวางเอาไว้ ปี๋ใหม่เฮาก็มาระนึกเถิงใหม่ อันใดตี้มันดีเฮาก็คงไว้อยู่ และก็เจริญหื้อมันดีต่อๆ ไป ว่าหน้าตี้ก๋านศึกษา ก๋านร่ำเฮียน ก๋านเข้าสู่สังคม หน้าตี้ต่างๆ บางพื้นตี้ก็มีก๋านเลือกตั้งกั๋นละ แน่ จ๋ำ จ๋ำ จดจ๋ำให้แจ้งเนาะ เลือกคนดีเข้ามา ตี้จะเป๋นตี้เปิ้งได้ บ่ใจ้ก็มากับวันงาน ต้องไปผ่อวันดา วันก่อนจะมางานนี่ แน่นอนศรัทธา ใผจริงใจ๋ จริงใจ๋นี่นะ เฮาฮู้ก่ะ เฮาตึงฮู้หรอก จริงใจ๋ จริงใจ๋ ใผเอาหน้ามาใส่ หน้าต๋ามาใส่เฮา ศรัทธาเฮาก็ฮู้ ดีหลงคารม หลายต่อหลายอะ กำว่าคารมอะ นักแก่ จะเลือกคนดี ต้องผ่อเมินๆ ใจ้ผ่อว่าวันมีก๋านมีงานมา เอาผ่อวันดาปู้น วันตี้มีปัญหาปู้น ใผเข้ามาแก้ ใผเข้ามาจ้วย หรือเข้ามาส่งเสริม บ่ใจ้เก่ารอแก้อย่างเดียว ใผเข้ามาส่งเสริม นะ บางพื้นตี้เปิ้นมีก๋านเลือกตั้งกั๋นลอ เนี่ย แน่นอน เนี่ย เปิ้นกว้างขวางก่อหยังได้ก่อ ก็เปื้อหยัง ก็เปื้อหื้อตี้เฮาอยู่เนี่ย เกิดความเจริญ เป๋นพื้นตี้ตี้เฮาอยู่แล้วเป๋นปฏิรูปประเทศ นะ อันเหมาะแก่ก๋านดำเนินชีวิต เหมาะแก่ก๋านประพฤติธรรม เหมาะแก่ก๋านทำมาหาอาชีพเลี้ยงชีพหื้อเจริญก้าวหน้าก่อเนี่ย ถ้าปี๋ใหม่เนี่ย เฮาก็ระนึกเถิงอันใดตี้ความดีก็คงต่อ อันใดตี้มันดีแล้วเจริญหื้อมันดียิ่งขึ้นไป และป้องกั๋นสิ่งตี้มันบ่ดีจะเกิดขึ้น หื้อป้องกั๋นเอาไว้ ความฟุ่มเฟือย ความโลภ ความโกรธ ความหลง ความโลภมันจะมาจากอยากได้ อยากมี อยากเป๋น ด้วยก๋านพนันก็ดี ทุจริตคอร์รัปชันต่างๆ ก็ดี หื้อมันหายไป เผามันไป ความโลภเหล่านี้ ความโกรธ ความหลง ความหลงนี่หมายเถิง เอาเปิ้นว่า บางทีบ่ได้ศึกษา บ่ได้นี่ ลุ่มหลงงมงายไป นะ มาละเสียซึ่งคุณธรรมความดี ก็ต้องสร้างกุศลหื้อกับเฮาพ่อง เฮาก็แก่ไปกู้ปี๋กู้ปี๋ นะ ก็ต้องหาหยังมาเลี้ยงจิตเลี้ยงใจ๋เฮา โอ้ ก่อนอื่นนั้นก็ต้องขอแจ้งกับศรัทธาเน่อ ครูบา 40,000 หรือว่าพระปลัดจำนัน สุธีโร เจ้าอาวาสวัดสันกู่ทอง ได้ฝากประชาสัมพันธ์ เครื่องครูบายังขัดข้องอยู่ บ่พร้อมจะจัดรายก๋านเตื้อในวันนี้เน่อ ศรัทธาแจ้งกับญาติโยมได้ฮับทราบ ครูบาเปิ้นจะพร้อม สัปดาห์หน้าพร้อมแน่นอน พร้อมจัดรายก๋านต๋ามปกติ สำหรับวันนี้ครูบาของดจัดรายก๋านไปก่อนนะ ถัดจากรายก๋านอาตมาภาพนี่ก็คงจะเป๋นตางดอยหล่อ หรือครูบาอาจ๋ารย์รูปอื่น ต๋นอื่นเปิ้นก็จะจัดรายก๋านแตน ครูบาก็ขัดข้องตางสถานีของเปิ้นน่ะเนาะ เทคนิคตางอุปกรณ์ต่างๆ สัปดาห์หน้าเน่อ ศรัทธาญาติโยม ครูบาเปิ้นก็ปิ๊กมาจัดต๋ามปกติ แจ้งญาติโยมหื้อได้ฮับฟัง ลำดับต่อจากนี้ก็จะได้ฮับสายหน้าไมค์ละ เบอร์โทรศัพท์ก็ 0963458026 อันว่าเผานะ เผากิเลส ความโลภ ตัณหา ความตระหนี่ ความมานะ ตี้ไปตางบ่ชอบ ตลอดเถิงเรื่องของมิจฉาทิฏฐิ ความเห็นผิด เมื่อความเห็นผิดก็ต้องหมั่นภาวนานักๆ พิจารณานักๆ พัฒนาตนด้วยก๋าย ด้วยวาจา ด้วยใจ๋ หื้อมิจฉาทิฏฐิคือความเห็นผิด หลงผิดนี่มันหายไป บ่ใจ้ว่าเห็นกงจักรเป๋นดอกบัว ว่าเปิ้นว่าเสือตั๋วว่าพระเจ้า หื้อพิจารณาหื้อถูก ผิดชอบชั่วดี หื้อพิจารณาต๋ามคุณธรรมความดีน่ะ ของเฮาเนี่ยเอาไว้นะ ปี๋ใหม่แล้ว ศรัทธาญาติโยม ยังสถานีต่อไปของเฮา อาตมาภาพจะเข้าข้ามไปวันตี้ 3 บ่ข้ามปี๋อะนะ ข้ามไปวันตี้ 3 เลย ประเพณีสี่เป็งบ้านเฮา ศรัทธา ภาคเหนือเฮาฮู้กั๋น สี่เป็ง ตานหลัวพระเจ้า ตานหลัวหิงไฟพระเจ้า ตานข้าวใหม่ ตานข้าวล้นบาตร ตานหยังแหมน่ะ ก็หลายอย่างเนาะ ตานข้าวใหม่ ตวยข้าวเปือกข้าวสารน่ะ เจริญปอน ไหว้สาเจ้า โอ้ โยมแม่ อันนี้จากแม่สวยเนาะ เจ้า แม่บัวลอยกะ แม่บัวลอย โอ้ สาธุ โยมแม่ เมินแล้วได้ฟังสถานีเป๋นหยังฮู้ อ๋อ วันนี้ชัดเจนดี วันนี้ชัดเจน ปิ๊กมาฟังปกติแล้วเนาะ โยมแม่เนาะ เจ้า ฟังแล้วเจ้า เอ้า อนุโมทนาเน่อ โยมแม่เน่อ ฟังน้ำธรรมจัดม่วนเจ้า สาธุ สาธุ สามเณรเป๋นองค์เตสน์นะวันนี้ เจ้า ชัดเจนดีเจ้า โอ้ ได้ความฮู้อยู่ สาธุ อนุโมทนา สาธุ สาธุ โยมแม่ สาธุ เจริญปอนเน่อ รักษาสุขภาพโตย ปี๋ใหม่แล้ว เจ้า สุขภาพแข็งแรง เจ้า ฮักษาเหมือนกั๋นเน่อ เช่นกั๋น เช่นกั๋น สบาย สาธุ สาธุ เจริญปอน โยมแม่ อนุโมทนา โยมแม่บัวลอยตวย สาธุ เจ้า อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สานะเจ้า ท่านพระครูเจ้า แม่สุแก้ว บ้านศิลปร สิทธิ บ้านโฮ่ง ละปูนเน่อ โอ้ ติดต๋ามอยู่เน่อเจ้า ปอยอันแม่สุแก้วฟังธรรม แล้วก็เณรเปิ้นเทศน์แล้วเปิ้นบรรยาย โอ้ ฮู้เรื่องดี เข้าใจ๋ดี อ๋อ ดีละโยมแม่ อนุโมทนาตวย คนสามเนาะเจ้าเนาะ สามละแม่ ศีลหน้าก็ ผูกหน้าต่อ ติดหน้าเนาะ เจ้า เจ้า ตะคืนนี้สามเณรลักษณ์มันแปนนะ แม่นละโยมแม่ โอ้ ขอบคุณสามเณรลักษณ์กะ บางเตื้อก็ติดงานเนาะแม่เนาะ ติดก๋านติดงาน ยังวันพูกนะ วันพูกก็จะได้ไปประชุมเจียงฮายปู้นน่ะ ครูพระสอนศีลธรรมอะ โอ้ อยู่ได้ไปเจียงฮายปู้นเนาะ น่ะ เจ้า อยู่เจียงฮายมันก็ไปเจียงฮาย ไก๋เหลือไปเจียงใหม่หั้นน่ะ เจ้า น่ะ แม่สุแก้วก็ไปฮักษาตี้นี่นะ โถงน้ำดีนะ บ่าเดี่ยวนี้มาพักฟื้นตี้บ้านนี่นะ โอ้ เจ้า ผ่าแล้วเนาะแม่เนาะ ค่ะ เรียบร้อย โอ้ ดีละ บ่กัดบ่หยังละ บ่กัด กักกิ๋น บ่ดีกิ๋นของเมือกของมันเนาะแม่ เจ้า ไขมันนี่เปิ้นห้ามนะ มันย่อยยากดีว่ะ เฮามีถุงน้ำดีละ ของเหมือนมันนี่เปิ้นห้ามเด็ดขาด เพราะว่า เฮาตั้งชมรมดีก้า ชมรมคนมีดีอะ บ่มีดีแล้ว ต้องทำดีเอาเองเด้อ เจ้า อนุโมทนาโยมแม่ โอ้ เล่นกั๋นไปเนาะ โอ้ แต่ของเล่นของ สาธุ สาธุ ไข้หัว ไข้หัวแฮงได้เจ็บแผลอยู่เนาะ เจ้า อ้าว ฟื้นตัวไวๆ ปกติไวๆ สาธุ สาธุแม่ เจ้า สาธุ สาธุเจ้า เจริญปอน อ้าว สายต่อไป เจริญปอน จำต้องเน่อ ขวางเปา ขวางเปา โยมแม่อะหยังกา แม่อุ๊ยอ่อน อ๋อ แม่อุ๊ยอ่อน แม่อุ๊ยอ่อนอุ่นใจ ขวางเปาเจ้า ขวางเปาเนาะ เจ้า ชัดเจนบ่วันนี้ โยมแม่ ชัดเจนกู้วันละ ชัดเจนกู้วันเนาะ แล้วก็วันนี้เนี่ย โอ้ สบาย ตอนได้ยินสะกอม โอ้ เอาอันไปหายายทอง อยู่คนเดียว เปิ้นลูกเปิ้นไป ปุ้น ไปทัวร์ไปตี้ไหนบ่ฮู้ อ๋อ นะ ก็เป๋น ดีละแม่ เป๋นกู้เป๋นกิ๋นกั๋น จ้วยกั๋น ผ่อเปื้อนบ้านกั๋น ยื้อกั๋น ผ่อกั๋น ก้อยกั๋นน่ะ เจ้า ดีละก่ะแม่ อนุโมทนา เจ้ากั๋นละ แล้วก็อยู่คนเดียวอะ เป๋นห่วงกั๋น ออกไปแอ่วไหนกำ ดีละ หมั่นยื้อหมั่นใจ๋กั๋นไป เจ้า เจ้า อนุโมทนาเน่อ โยมแม่ละอ่อนเน่อ เจ้า สาธุ แม่ฟังหมดเนี่ยละ เอาอันนี้ละเป๋นกู้เป๋นกิ๋นเนี่ย นั่นน่ะก่ะ ม่วนดีจ้ะพระครู ขออายุมั่นยืนยาวเด้อ จะไปเก็บไปเป๋นอย่างลูกเอ้ย เช่นกั๋น เช่นกั๋น อนุโมทนาโยมแม่ สาธุ สาธุ สาธุเจ้า เจริญปอน เป๋นก๋ำลังใจ๋ให้เด้อ สาธุ สาธุ เจ้า สาธุ อ้าว สายต่อไป แม่ไล่ติดแล้ว เจ้า กราบนมัสการท่านพระเจ้า กั๋วบ่ โอ้ย กั๋วขนาดอะ น้องแม่อะ สัญญาณ เรื่องนี้อย่างตี้ออนธรรมจบวันตี้ 3 พวกว่าอย่างก็น่ะ เรื่องมันอย่างละ สุวัตกุมาร สุวัตกุมารเขียวสองมอนว่ะ บ่ใจ้ บ่ใจ้ เรื่องตี้เฮาฟังธรรมก็เตื้อ ตี้นั้น ตี้อันเป๋นยักษ์ เป๋นนก เป๋นหนูน่ะ อย่างก็ เรื่องอย่างก็น่ะ เรื่องแม่อย่างคล้ายๆ อย่างนั้นเนาะ เออ แม่นนะแม่ เออ น่ะ เออ เอ้ย เหมือนกั๋นเรื่องนั้นน่ะ ตี้มัน ตี้ แต่มันอย่าง ตี้ทำในวัสสานะ เรื่องนั้นนะฮะ วัสสาน่ะ เกี่ยวกับป้อหน้าแม่หน้าน่ะนะ เออ ตัวแม่หน้านะ เออ เดี๋ยวนี้งั้น หาตี้เซาะหาตี้ออกจาก ยักษ์นั้นไปเนาะ เออ เออ ว่า เออ อัน มันนั้นมันดูอย่างๆ ของแล้วนะตี้อัน มันคล้ายๆ กั๋น อย่างก็คือแบบเนี้ย ดำเนินเรื่องคล้ายๆ กั๋น อะหยังฮู้นะ เออ น่ะ ตี้สามหก แม่ก็ลืมไปนะ ตี้สาม ตี้สี่ หกน่ะ เออ จู่ๆ เกิดอีกก็ลืมเหมือนกั๋นนะ แม่ไล เจ้า เออ อนุโมทนา โทรศัพท์ ตัดเก้าเตื้อละ ลืมไปได้วะ เจ้า เจ้า ก๋ำลังใจ๋นะเจ้า อนุโมทนา สาธุแม่ไลเน่อ เจ้า เจริญพร อู้เล่นกับแม่เปิ้น อันหยังก็ ตั้งชมรมคนบ่มีดีดีกะ นิ่วในถุงน้ำดี อาตมาภาพก็มีละ เรียบร้อยละ ได้ผ่าได้ 4-5 ปี๋แล้วกะหา ล่าสุดปี๋แล้วนี่กะ มันมายัดต่อน้ำดีแหมอะ เป๋นได้ต่อแหมอะ หมอส่องกล้องยัดปาก ยัดตางปาก เกาะออกมา เออ ไปล้างไปหยัง โอ้โห ผ่ออย่างกับเครื่องยนต์น่ะเนาะ มันตัน มันยังใดมันบ่ฮู้อะ ศรัทธา อาตมานี่มันเป๋นมากับเลือด เปิ้นว่าผลข้างเคียงอี้หรอ ตางก๋านแพทย์เปิ้นนะ ผลข้างเคียงได้ฮับเลือดนักก็บ่ดีนะ คล้ายๆ มันตกตะกอนอะ เลือดตี้เสีย มันก็เลยไปเยียะหื้อตัน ตันก็ต้องเอาใส่ เปิ้นหล่อนอย่างสายยางยัดเข้าปาก สายยางมันมีกี่เส้นบ่ฮู้อะ มีสักสี่ห้าเส้นนะกะ เปิ้นบังคับอย่างหุ่นยนต์เนี่ยกะ ไปกีบไปเกาะออกมา เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว แม่เอ่ยเนาะ เจ้า น้องประหวนเนาะ ฟังม่วนดะ สามเณรเตศน์ เจ้า วันนี้นะ ม่วนเด้อ จักเตียนเด้อ ฟังฮู้เรื่องเนาะ เป๋นเก่งเนาะ เป๋นเณรเนาะ น่ะ หัดเขาแม่ หัดเขา น่ะ วันหน้าก็เป๋นตุ๊เจ้าต่อ นั่นน่ะ วันหน้าก็เป๋นตุ๊เจ้าต่อ เฮาก็แห่งสมณะเลย สามเณรน่ะ กำแปลมันน่ะ นั่นน่ะ เด็กยังฮู้เรื่องแต๊ เข้าใจ๋แต๊ ตางวังเหนือ ตางวังมนเปิ้นก็เริ่มทยอยตานข้าวใหม่กั๋นละก้าแม่ เปิ้นก็หาอัน เออ ตี้ตาน ตี้ตานหื้อป้อหื้อแม่กิ๋นนี่ เออ พ่องก็เยียะไปเมินน่ะ แล้วแม่ก็เยียะวันตี้เฮากิ๋นข้าวใหม่เนาะ แล้วถ้าว่าวันตานข้าวใหม่วันนั้นนี่แหมก็ตานแหม เจ้า แล้วไปตานข้าวเปียกข้าวสารแหม สี่เป็งเหมือนกั๋นนะเนาะ ตานข้าวล้นบาตรเนาะ บ้านเฮานะ เจ้า นั่นน่ะ อันข้าวสาร เอาข้าวเปียกไปแหม เอาข้าวสารไปแหม แล้วก็ตี้เฮาตานขันข้าวหื้อป้อหื้อแม่นี่ ตี้เฮาอันกิ๋นวันใดก็ตานวันนั้นข้าวใหม่นะ แล้ว นั่นน่ะ มันเมิน มันก็จะเยียะแหมนี่น่ะ ดี แล้ว เฮาก็ไปตานแหมนี่น่ะ ตานขันข้าวนะ เฮาก็บ่ละ หีบเนาะ น่ะ เจ้า น่ะ เดี๋ยวว่าจะเอาธรรมอานิสงส์ตานข้าวใหม่มาเตศน์หื้อฟังแหมครั้งอยู่แม่ ใก้ๆ เนาะ ถ้าจะติดมา เจ้า ถ้าจะแทรกก่อนบ่ฮู้เนาะ มันห่ำหมดหรอก ประวัติเปิ้นตานข้าวเปลือกข้าวสาร เจดีย์ข้าวเปลือกข้าวสารเป๋นอย่างใดอะ ต๋ำนานเจ้าแม่โพธิ์ศพเนี่ย เปิ้นก็ห่ำหมดหรอก เจ้า ฟังกู้ปี๋อะเนาะ แม่นน่ะ ฟังกู้ปี๋อะ คนตี้บ่ได้ยินได้ฟังก็เข้าใจ๋ เจ้า อนุโมทนา เจ้า สาธุ สาธุ สุขภาพแข็งแรงเหมือนกั๋นกู้ผู้กู้คน เจริญปอน อ้าว สายต่อไป เจริญปอน ไหว้สาลูกจ้ะ เจ้า ลืมเนี่ยมาจ้ะ ตะกี้เป๋นเณร บ่าเดี่ยวสลับเป๋นตุ๊กั๋นเนาะแม่เนาะ ตะกี้ลูกเณรเตศน์ แม่อุ๊ย เฮือนฟังชัดเจนดีก่อวันนี้ เจ้า ชัดเจนดีอยู่ เจนดีบ่ เณรกะเทศน์กั๋นม่วนละ เณรใหม่ จื้อแต๊เปิ้นศิริราชอี้หรอ เจ้า ศิริราช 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 แม่นละแม่ แม่อุ๊ย อ๋อ ลูกเณรนะ จื้ออย่างโฮงยาลง แม่อุ๊ย สบายดีเนาะ สบายดี สบายดี ใจ๋สบาย อากาศมันเปลี่ยน มันหนาว หายไปไหนบ่ได้อะ จั่งใดไปไหนจะเปิ้นอะ ฮักษาสุขภาพเอา โอ้ ดีละ ดีละ เออ น่ะ สบายดี อย่าไปยกลกหญ้าลกโป่งมัน ถ้าสบายแล้วน่ะ ฟังธรรมอย่างเดียว สบายใจ๋ นั่นน่ะ นั่น เปิ้นกิ๋นได้น้ำได้นี่กะ โอ้ จ้างมัน จ้างมัน เฮาเยียะมาเมินละ เจ้า เจ้า พักผ่อน ก็เขียนในวันเนี่ยนะ น่ะ บ่ได้ลึกดีให้ อนุโมทนา สาธุ สาธุ เจ้า เจริญพร อนุโมทนา สาธุ อ้าว สายต่อไป เจริญปอน เจ้า อ้าว ชัดเจนดีบ่ เออ เป๋นสายไหนเหียละ เดี๋ยวเน่อ เอ้ย เจริญปอน ติดหรือยัง เจ้า สาธุเจ้า จากตี้ไหนก็โยมแม่ จากบ้านต้าจ๊าง แม่น้อมเนาะ เจ้า ก็ว่าไปนะ หลานไปกดพักสายไปกับแม่สุมาตวย บ้านต้าจ๊าง เวียงหนองล่อง เจ้า เนาะ แต่ก่อนเนาะ เปิ้นตานข้าวใหม่ แต่เดี๋ยวนี้บ่มีข้าวเปลือกก้อย หลวงพระเจ้ายังมีอยู่ก่อแม่ตังปุ้น บ่มี บ่มี บ่มีต้ง บ่มีนาละ ก็ต๋ามบริบทมันเปลี่ยนแปลงอะเนาะ ธรรมดา เจ้า เป๋นสวนลำไย หลวงพระเจ้านี่ก็บ่ค่อยหันกั๋นนะนะ บ่าเดี่ยวบางตี้เนาะ ยังใน มี หลวงพระเจ้ามี มีอยู่เนาะ โอ้ ดีละกะ เจ้า ตางบ้านนอกคอกนาเฮานี่เผาได้อยู่กะ แต่ว่าในเมืองนี่บางตี้เปิ้นก็บ่หื้อเยียะอี้นะ เจ้า ห้อยมันก็เลย อันนี้ม่วนดีเผานะ อันนี้ต้องขอพระน้อยแป๋งบ่ทบไว้ละ ฮ้องศรัทธาลุกละ มีจี้บ่ทบสะโปกด้วยเหรอ เจ้า สี่เป่งมาตึงต่มๆ ต๋ามๆ เนาะ โอ้ แต่ก่อนนี้ตี๋ข้าวกั๋น บ่าเดี่ยวนี้ โอ้ บ่มีโต้ง บ่มีนาไป เป๋นสวน ไป เนาะ บ้านเน้นรักอะ อันนั้นเป๋นสวนเป๋นนาหมดแต่ก่อน เนี่ย ต๋ามความเปลี่ยนแปลงตางสังคม แต่เฮาบ่ละก๋านกิ๋นก๋านตานนะกะแม่ มานึกเอา เจ้า มันเปลี่ยนไปละ บ่ละกิ๋นตาน อนุโมทนาแม่น้อมเน่อ สาธุ สาธุ เจ้า สาธุเจ้า เจริญปอน อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเน่อ เวลาก็ใก้จะหมดแล้วนะ ตานกั๋นข้าวเผาหลวงพระเจ้า บ้านเฮายังไม้จี้นี่บางตี้ก็เขียมเหียนะ บ่ฮู้ตี้เอาก็บ่ปะนะ บ่ฮู้ตี้เอา ไม้จี้เป๋นอย่างใดละอ่อนนี่บ่ฮู้จักอะ บางคนนี่บ่ฮู้จักอะ ไม้จี้ ไม้จี้ ไม้หนามอะ ตี้มันเป๋นหนามอะ ไม้เรียบๆ มันก็ เปิ้นก็บ่เอา เปิ้นก็แฝงปริศนาธรรมลอ เฮาจะมาปู๋จาพระเจ้าก็ใจ๊ความเปียรเข้าป่าเข้าดงไปเซาะหา เอามาเสร็จก็เลาะหนามออก ปอกเปลือกตากแดด ใจ๊ความเปียร เป๋นเหล้าก็งามดีก็นะ เอามาจุ่มกั๋น เกิดความสมัครสมานสามัคคีกั๋นของคนในชุมชน ของจาวบ้านในหมู่บ้านนั้นๆ เอามาเปาะมากองฮอมกั๋น มากุมกั๋นลอ แม่แลงค่ำนะ วันโก๋นนั่น มากุมกั๋น ป้อจายกา คนหนุ่มคนก๋ำมาจ้วยกั๋นกุมหลัวพระเจ้า ลุกมาเจ๊ามาตุ๊เจ้าจิ ฮ้องศรัทธาลุกตานข้าว เปิ้นใส่สะโปกตวย แตกต่มๆ ตำๆ อันนี้เป๋นฮีตบ้านเฮา ฮีตล้านนาเมืองเหนือเฮา อย่างบางตี้เปิ้นก็จัดขึ้นมา จัดขึ้นเป๋นมีพิธี เป๋นรูปแบบกิจลักษณะ เปื้อเป๋นก๋านอนุรักษ์ส่งเสริม อย่างหันประชาสัมพันธ์ตี้วัดอย่างนะ ตี้เปิ้นแสดงละครนะ วัดต้นเกวียน เจียงใหม่ เปิ้นก็มีพิธีก๋านแสดงต่างๆ หันเปิ้นทำประเพณีเผาหลัวพระเจ้า โอ้ หมดเวลาลงแล้ว ญาติโยมศรัทธาเฮา ขอหื้ออยู่ดีมีสุขเน่อ โจคดี มีใจ๋เหมือนกั๋นกู้คู่กู้คน หลับดีนอนดี ฝันดี มีนิมิตดี มีโจคมีลาภ ก๊าขายก็เจริญก้านกุ้งรุ่งเรืองเหมือนกั๋นกู้คู่กู้คน อันใดตี้มันติดขัดก็ขอหื้อมันโล่งเบาสบาย นะ สำเร็จในหน้าตี้ก๋านงาน ก๋านเฮียน ก๋านเงิน ก๋านแสดงพระธรรมเตสนาปอสมควรแก่เวลา ยุติลงไว้เพียงเต้านี้ เอวังก็มีด้วยประการฉะนี้ เจริญปอนเน่อ ธรรมสวัสดี ญาติโยมทุกท่านตวย